গু বে তুই, ই কিতা লাগাইলে? ভাই সাব, 10টা টেকা দিন না। মাফ কর। বিকাল থাকি কুচ্ছু খাইছি। মাফ কর। দিলা রে ভাই সাব। মাফ কর। ও ভাই, দেও। হায় রে হায়। দেখি কত আছে। চুরি তো করিয়া লইয়া আইলাম। আমারে কই হইতে হালার ফুয়া। হ্যাঁ? ওয়াল্লা। টেকা দেখি নাই। আমি মনে করি তো আনলাম বেগটা। চুরর ঘরর চুর। হালার ফুয়া অত কঞ্জুস নি বে। একটা টেকা নাই দেখি। কাগজ। হ্যাঁ। মাত্র 10 টেকা রাখছে নি মানিব্যাগ। যেহেতু টেকা নাই, তাইলে মানিব্যাগ দি কিতা করতাম? তার মানিব্যাগ তারেউ দিয়াই। ধর। ও ভাই সাব, ও। বাহ, বাহ, বাহ। কিতা ভাই সাব? ধরো তোমার মানিব্যাগ। আমার মানিব্যাগ তোমার কাছে কি? ভাই রে ভাই, আমি অইছি গিয়া দুই আঙ্গুলর কারবারি, জাত অইলাম কি চুর। কিতা কইলা তুমি চুর? আমার মানিব্যাগ নিলায়, আবার আনিয়া দিলাইলায়। আয় রে ভাই রে ভাই, দিতাম না তে কিতা করতাম? এমন ফখরা মানুষ, আমার জীবন জিন্দেগিয়ে ইজাত ফখরা দেখছি না। আমি যতদিন যত মানিব্যাগ লইয়া গেছি, না অইলে 500 গু টেকা পাইছি চুরি করিয়া, বুঝছো? মানিব্যাগর মাঝে। কিন্তু তুমি যে শেষা রে বাবা, তোমার মানিব্যাগো তো দেখলাম মাত্র 5 টেকি 2 সিকি, আর কুনু কিচ্ছু নাই। ধরো তোমার মানিব্যাগ নেও। ভাই রে ভাই, তুমি আমার মানিব্যাগ নিছো চুরি করি, ও মানিব্যাগ নেওগি তুমি, আমি আর মানিব্যাগ নিতাম না। আরে ভাই, তোমার মানিব্যাগ নিয়া আমি ভর্তা খাইতাম নি? একটা টেকা নাই, খালি কাগজপত্র। ও নেও তোমার মানিব্যাগ। দেখলাই তো তামশা, চুরর ঘরর চুর, মানিব্যাগো আজকাল মানষে টেকা থইন নি, থইন প্যান্টর জেবো। ও ভাই। জি ভাই। বাদ যাও তো। ও ঠিকানাটা চিনুন নি? রিজওয়ান আলী। ভাই চিনি। ও বাড়িটা কোন জাগাত ভাই? ও বাড়ি নি? জি। সুজা যাইবায়। ডাইনে যাইবায়। ডাইনে গিয়া দেখবায় একটা সমিল। বাদে যাইবায় বামে। বামে গিয়া প্রায় 100 পাড়া যাইবায়। 100 পাড়া গিয়া দেখবায় না একটা গল্লি, চিফা গল্লি। চিফা গল্লি গিয়া দেখবায় অনো কর্নারো একটা দোকান। দোকানো গিয়া যাইবায়, দোকানো গিয়া আরো সুজা যাইবায়। সুজা গিয়া আরো ধরো আরো 20 পাড়া মারবায়। গিয়া বামে যাইবায়। বামে যাওয়ার পরে দেখবায় নে এক বেটা ওলা উবা। পাগল এক বেটা। ও পাগল বেটারে দেখিয়ারলে নানি, তুমি একটা দৌড় দিবায়। দৌড় দিয়ারলে আরো ও ভাই, এরে। 200 হাত যাইবায়। আমি বুঝছি, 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 বুঝছি ভাই, বুঝছি, বুঝছি। আর অত ওবাদি গিয়া, ডাইনেদি গিয়া, বামেদি গিয়া, আপনে যে লোকেশন দিছেন, বুঝছেন নি? আর পাগল বেটা এগু পাইবা। আচ্ছা, বুঝছি, বুঝছি, বুঝছি। আপনে আমার ঠিকানাটা দেওয়ার লাগি ধন্যবাদ ভাই। বুককানটা মিলাইলে। বুঝছো তো? বুঝছি ভাই, বুঝছি, বুককানটা মিলাইলে। ভাই, ভালা আছইন তো, না নি? ও ভাই, ভালা আছি, ভালা আছি। দেখিও ভাই, যাইও, সাবধানে যাইও। আচ্ছা, হ্যাঁ? ঠিক আছে ভাই, ঠিক আছে। ট্যুর ট্যুর দেশো ভরা, হ্যাঁ? জি, জি, জি। ওকে ভাই, ওকে, যাই। ভাই, তে ভালা থাকো ভাই, যাউক্কা, হ্যাঁ? ওকে। আপনে বড় উপকার করছেন। আচ্ছা। আসসালামু আলাইকুম ভাই। আল্লাহ যাও, তোমারে বললা বানাইছে, আন্দাজি ঠিকানা দিছি। বুঝবায়, মাফ পাই। বুঝলাম না, না, কে গিয়া হাত দিল লাগলো। এই, টেকা কই? এই চুর, এই, এই, এই চুর, এই, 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 উবা, উবা। এই চুর, খাড়া, খাড়া, খাড়া। উবা, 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 বাটপার, উবা, এই চুর, এই চুর, এই, এই, উবা, উবা। ও জান, কিতা কররায় গো? ভালা আছো নি? ও, এরে, তোমারে যেন কইছলাম যেন, ও, কাইলকে যেন বারইতায়। মনো রইছে নি তোমার? এরে, কাইলকে সকালে তুমি বুঝছো নি, 9টার সময় বারই যিবায়, কইবায় বান্ধবীর বাড়ি যাইরায়, বুঝছো নি? আর অন্তনে কিলা আমি গাড়িও লইয়া আইমু, না আইমু, ইখান আমি জানি, বুঝছো নি? আর যে অইছে কিতা, বিকালে তোমারে আস্তে নিয়া আইলাইমু, যাইবায় কি? কে বা? ও, ই কিতা করো বা? তুমি আমার ইবাদি কিতা, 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 ই কিতা অইলো বা? ও ভাই, আমার ভাই আতো সমস্যা রে ভাই, বুঝছো? না রে, ও মনে হয় তুমি পকেটে দিয়া তারাইতে। না রে ভাই, আমার আতো সমস্যা, বুঝছো নি? আমি তোমার তো আতো সমস্যা বুঝা যার না, ই কিতা করো তুমি? ও ভাই, ই কিতা অইলো বা? আমার মোবাইল লইয়া গেলা গি বা? এ, চুর, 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 পাগল, পাগল, ধরো রে বা, ধরো, চুর, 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 আমার মোবাইল লইয়া গেলা গি রে। দরদিয়া রে বন্ধু, দরদিয়া রে, আমি তোমায় চাই রে বন্ধু, আর আমার দরদি নাই রে। হ্যাঁ? ওয়াল্লা, কার রিজেক কোন জাগাত, হ্যাঁ? দেখরায় নি, দেখরায় নি, আমি মানষর পকেট চুরি করি, মানিব্যাগ কত কষ্ট করি আনি। আর এর মাঝে দেখা যার মানিব্যাগ কে ফালাইয়া দিয়ে গেছে, যে সুন্দর করি। ভাই, ভাই, ভাই। ভাই, কিতা? ভাই, অনো একটা মানিব্যাগ পাইছইন তুকাইয়া? Money bag? ও। না ভাই, মানিব্যাগ তো পাইলাম না। ও ভাই, কানো ফালাইয়া গেলাম গি রে ভাই, বুঝছইন নি, পাইয়ার না তুকাইয়া, বুঝছইন নি, আমার তো ও পকেটো আছিল, আমার পাইয়ার না তুকাইয়া। বুঝছি, বুঝছি, তো সামনে দি দেখতায়, মানিব্যাগ ফালাই সামনে দি দেখতায়। সামনে না, ওরা ওবায়দি আইছি রে ভাই, বুঝছো নি? বুঝছি রে ভাই, একটা কথা হুনউক্কা, অত পেরেশানি অওয়ার দরকার নাই, কপালো যদি মানিব্যাগ থাকে, এমনেউ পাইবায়, বুঝছইন নি? আর কিতা কইতাম ভাই, দুনিয়াত চুর চুরটাইন্তে ভরি গেছইন। 5 টেকা যদি ফালাইয়া যাইন, তাইলে 5 টেকাও মানষে লইয়া যায়গি। আর আপনে কইরা মানিব্যাগ, কত টেকা আছিল মানিব্যাগো? ভাই, মানিব্যাগো তো কুনু টেকা আছিল না। আমার বিদেশর তো সব কাগজপত্র, একামা, বতাকা, ব্যাংকর সব কিছু ওটার মাঝে রাখা, বুঝছো নি? টেকা পয়সা তো এফেক্ট নাই, এফেক্ট অইলো গি আমার মানিব্যাগ। হাছাই মানে কইরা নি মানিব্যাগো টেকা নাই? না ভাই, মানিব্যাগো তো টেকা নাই। আমার তো দরকারি সারা কাগজপত্র মানিব্যাগো। টেকা নাই? না, টেকা নাই আসলে ভাই। অউ লউক্কা আপনার মানিব্যাগ। ও, তোমার পাওর তলে মানিব্যাগ। অত সময় ধরি আমি money bag, money bag কইয়ার, তুমি আমার মানিব্যাগ কও, তোমার গেছে নাই। এখন দেখি তোমার পাওর তলতে বার, ব্যাপার কিতা? ভাইসাব, আমি অইলাম গি দুই আঙ্গুলর কারবারি, জাত অইলাম গি চুর। আপনার মানিব্যাগ ইখানো ফালাইল দেখিয়া মনো করলাম, আইজকু আর কেউরর মানিব্যাগ মারা লাগলো না, আল্লায় দিলাইছইন। না, আপনে উঠিয়া কইরা মানিব্যাগো টেকা পয়সা নাই, তাইলে ফখরা মানিব্যাগ নিয়া আমার কুনু লাভ নাই, তাইলে দিলাইলাম বার করি। কে কইলো মানিব্যাগো টেকা নাই? ও ভাই, তুমি নু কইলা তোমার মানিব্যাগো টেকা নাই, দরকারি কাগজপত্র। আল্লাহ, তুমি তো ইতা বুঝছো না। আমরা এখন মানিব্যাগো তোমার তারা ইলা রাখি না। তাইলে? আমরা ও দেখো। এ রে। ও ভাই রে ভাই, দেখরাম তো আমি চুর, তুই আমার থাকি আরো বড় বাটপার। হর চুরর ঘরর চুর। ভাই রে ভাই, হুনো, চুর আমি না, চুর অইলা গি বড়টা তুমি। তুমি আই নুজুর মিছা কিলার মাতলায় রে ভাই, হুনা, উঠি অইলে মানিব্যাগো টেকা নাই, মানিব্যাগ বার করি তখন চিপার থাকি বার অয় টেকা। আচ্ছা, এক কাম করউক্কা, আমি যেহেতু তোমার মানিব্যাগটা পাওয়াইয়া দিলাম, আমারে থুড়া বকশিস দেও। কিতার বকশিস? তুই যদি চুরি না করতে, পাওর তলে যদি মানিব্যাগ না রাখতে, তো তোরে তো এমনেউ আমি খুশি করলাম। ভাই রে বাবাই, কিতা কইতাম? আপনার যদি মায়া দয়া লাগে, তাইলে আমারে 500 টেকা দেউক্কা ভাই। আমি সকাল থাকি একটা সিগারেট খাইছি না, কিচ্ছু খাইছি না। তোমার পাখানটা ধরছি রে ভাই। ও, বকশিস দিতে নি? ধরো ভাই। এই, উঠ, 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 ধরো ভাই। উঠ, উঠ। ওরে, ও ভাই, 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 ভাই। যাও, পড়ি গেছইন চুরে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। বালা নি বা, ভাতিজা? জি, আলহামদুলিল্লাহ, আছি চাচা। তোমার আব্বা বালা আছইন নি বা? জি, আছইন আলহামদুলিল্লাহ। ওরে বাবা, আমার বড় মায়ার মানুষ তোমার আব্বারে, বহুত দিনর মাঝে দেখলাম উঠলাম না, বুঝছো নি? কইও বলে মেম্বার। আসসালামু আলাইকুম, বালা আছইন নি? ওয়ালাইকুম সালাম। ভাই, আপনার জরুরি মাতো, জি, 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 আপনার মানিব্যাগ মনে পড়ছে। জি। মানিব্যাগ ভাতিজার নি বা? ইগু তো আমার লাগের না, চাচা, ইগু আপনার নি? না বা, ভাতিজা, ইগু তো আমার নায় রে বউ। আপনারা দুজনর মানিব্যাগ নায় নি? জি না, ইয়া আল্লাহ, তে তো কে ফালাইয়া গেছে, জি। না। ইয়া আল্লাহ, ইয়া আল্লাহ, ভাতিজা যখন নাই, তে আমারও নাই। দেখি, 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 দেখি। ইয়া আল্লাহ, ছবিও নাই, কে ফালাইয়া গেছে, কি বুঝছইন নি? দেখো বা, সোনা মানিব্যাগটা কে ফালাইয়া গেল রে বউ, ফটো ফালাইয়া, মালিক কে পাইতা কওছাইন। আরে বাবা, ইগু যখন তুমি পাইছো, তে ওগু তুমি নগে নিয়া দেশারে দিলে। না ভাই, না, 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 আমার বাড়ি গাঁওত নায়, বুঝছইন নি? আমার মায়ে উঠে ওজন রাস্তাঘাটে তুবাইল, যদি পয়সা পাই বা মানিব্যাগ পাই, ইতা নিতাম না ভাই, ইতা গুনা অইবো, ধরউক্কা। আপনারা রাখিলউক্কা, আপনারার গেছে মানিব্যাগ, বুঝছইন নি? আপনারা হয়তো গাঁওর দেশার পড়ছে, যদি পাইন তাইলে দিলাইন যেন, আর নাইলে এক কাম করো যেন, টেকা পয়সা না দেশা ফকিরে দিলাইন যেন। তে যাইগি, আসসালামু আলাইকুম। ফুয়াগুতা বড় বালা আছে। ওরে বাবা, বালা লাগলো তো, ফুয়াগুর ব্যবহার বড় বালা। চাচা, চাচা। কিতা বেটা, ভাতিজা, কিতা সমস্যা নি? আমার 500 টেকা এখান আছিল, হ্যাঁ? ওটা গেল কই? বালা করি দেখ বেটা। না, আর কুনু দেব থইলে অইলে। ইতাত না আছে, স্যার। তে নিও বালা মাতি মাতি হারামজাদা নি নিলগি, হউ যার, আগুয়া। ধরো, ধরো, জলদি যা, জলদি যা, জলদি যা, জলদি যা। আল্লাহ, একটা টাকা দান করিলে লক্ষ টাকার উসিলায়। আল্লাহু, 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 আল্লাহ। যাও রে সোনার কবুতর, কোথায় যাও রে মদিনা? আমার সালাম পৌঁছাই দিও, দুরুদ নবীজির পাক রোজা। আল্লাহু, আল্লাহু, আল্লাহু। হালার ফুয়া, আমারে দৌড়িয়া ধরছে, চুরি করি তো লইয়াও গেছি। 1000, 1500, 2000, আর বাংটি কত বে? আল্লাহ, আইনি রে, আরে বো। এই, এই! হ্যাঁ? কেগু বে তুই? কিতা লাগাইলে? ভাই সাহেব, 10টা টেকা দিন না। মাফ কর। বিকাল থাকি কুচ্ছু খাইছি। মাফ কর। দিলা রে ভাই সাহেব। মাফ কর। ও ভাই, দেওয়া। মাফ কর, মাফ কর, মাফ কর। দৌড় বেটা, মাফ কর। দিলা রে। 2000। যা, যা, অন্য বায় যা, অন্য বায় যা, অন্য বায় যা। ভাই সাহেব, হ্যাঁ? দেইন না। কিতা দিতাম? টেকা। ইবাইতে কে কবে? অনু আমি, অনু। তুই চউখে দেখস না নি? না ভাই, দেখি না রে বা, দে রে বা, উবা আস্তে, উবা, উবা, উবা। শিওর নি চউখে দেখস না? জি না। ও কয়টা আঙ্গুল? দুইটা। তো আসলে কানা। ও ভাই, দে রে বা। উবা, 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 দিরাম, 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 দিরাম। কানা তুই না নি? দেখো যেন ভাই, সোনা দুনিয়ার মানুষ কত কষ্টে আছইন, কানা লুড়া লইয়া, হ্যাঁ? বুঝছো? কত কষ্টে আছে। তুই কানা, তোর বাপ কানা। হ্যাঁ? তুই টেকা নিলে কেনে আমার? এই, এই। টেকা দে। তুই নি একটু আগে না কইলে কানা, ফকিরর ঘরো ফকির? আর তুই কম নি? হ্যাঁ? তুই যে পকেট চুর, আমি দেখছি না? তোর আল্লায় চউখ দিছইন, কান দিছইন, আত দিছইন, পাও দিছইন, হি? তুই ফকিরি বেশ ধরলে কিলা, নিজর চউখ থাকতে উঠিয়া কস কানা অন্ধ লুড়া। হায় রে হায়, তুইও তো স্মার্ট। আর কি প্যান্ট শার্ট পিন্দিছস, তোরে তো দেখতে বিদেশিন্তর লাখান লাগে। তুই পকেট চুরামি করস কেনে? আরে ভাই, ইটা অভাবে, অভাবে চুর অইছে, বুঝছস? আমিও রে ভাই, অভাবে ভিক করিয়ার, বুঝছত নি? আগে অবশ্যই চুর আছলাম, অইলে পিটা খাইয়া আর মাইর খাইয়া, বুঝছত নি, আর চুরামি বাদ দিলাইছি। আর এখন কিন্তু যে ব্যবসা করিয়ার, আল্লায় দিলে ইগু হালাল, হারাম উরাম নায়। কিতা কইলে? ইগু হালাল নি? হালাল, হালাল, বাটপার। এই হুন, তুই যে ধান্দাবাজি কররে না নি, তুই যে চউখ থাকতে, তুই যে অন্ধর অভিনয় করিয়া যে মানষর গেছে ভিক লইরে, অউ দিন তোর আল্লায় যেন কানা করিলাই। দূর বেটা, অউ এক মাত মাত। আমি কিলা অইবো ইগু হারাম? ইগু হারাম নায় তো। কিলান? কিলান? আমি আটি আটি যেন লইয়ার একজনর গেছ থাকি, মনো করো গজল গাইয়ার, গান গাইয়ার, কততা হুনাইয়ার মানষরে। এর বাদে মাথার ঘাম পাও ফালাইয়া, কত কষ্ট করিয়া 2টা টেকা লইয়ার, 5 টেকা লইয়ার, ইগু হারাম অইতো না, ইগু হালাল অইবো। জীবনেও না, তোরটা যুদি হালাল অই যায়, তাইলে আমারটাও হালাল। আমি কত জাগাত গিয়া পকেট চুরি করিয়ার, কত বাহানা ধরিয়ার, কত মানষর চড় থাপ্পড় খাইয়ার, তাইলে তো আমারটাও হালাল। হুন রে ভাই হুন, ইতা চুরি চুরটামি বাদ দিলা, আর আমার লগে ব্যবসাত লাগি যা, বুঝছত নি? দুইওগে মিলিয়া যুদি করি, আমারও সারাদিনে 700, দুইওগে অইলে অইবো 1400, বুঝছ না রে? এ ভাই, আমি ভিক করাত লাগতাম না, কারণ অইছে গিয়া, আমার আল্লায় আত দিছইন, পাও দিছইন, বুঝছত নি, ছয় রদ দিছইন। আমি যুদি ভিক করাত যুদি যাই, অলা যুদি বেঙ্গুড়ালি দিয়া, যুদি কই, "আল্লাহ না, বেজির নাম, একটা টেকা দিয়া যাও।" বাদে যুদি আল্লায় হাছাও যুদি আমারে যুদি বেন বান করিয়া দিলাইন, তাইলে কিতা করমু? ইখান অবশ্যই ঠিক, যেখান কইছত মিছা কইছত। আচ্ছা, তুই কিতা করতে চাইরে, ক চাই? আমি কইতাম চাইরাম, জীবনে তো বউত চুরিদারি করলাম। অউ যে তুই যে আমারে কইরে উঠিয়া, যে চউখ বেন্ড, এই সেই, কানা অন্ধ লুলা অইয়া ভিক করতাম তোর লগে। ভাইরে ভাই, আল্লায় দেখবে তো কুন সময়, বুঝছস নি, টাটা ফালাইয়া সব তানিবা। যে মানুষর ই দুনিয়াত পাও নাই, হে বুঝে পাওর মর্ম। যে মানুষর চউখ নাই, হে বুঝে চউখর মর্ম। আর তোর চউখ থাকতে তুই ভিক্ষা কররে কইরে চউখ নাই। আমার আত পাও সব তো অবশ্যই আল্লায় বালা দিছইন, তারপরেও আমি দুনিয়ার কাম কাজ থুইয়া মানষর পকেট চুরি করি। কত মানুষর কত দরকারি টেকা আমি পকেট চুরি করি লইয়া যাই। সেদিন আমি দেখছি একটা মানুষর টেকা লইয়া আমি বাগছি, হে বেটা লইয়া যাইতো অউ টেকা তার মার অপারেশন করে। বাদে আমি হুনছি, হুনার পরে আমার খুব কষ্ট লাগছে। তারপরেও কিতা করমু, অভাব অনটনর দুনিয়ায়, বুঝছস? এক কাম করি, আমার লগে থাকবে নি তুই? থাকমু রে বন্ধু। থাক। তাইলে এক কাম করিলে, আইজকু থাকি আমি চুরামি ছাড়ি দিমু, তুই অতা বাটপারগিরি ছাড়ি দিবি। ছাড়ি দিমু। ছাড়ি দিমু। দরকার লাগলে হালাল খাইমু কাম কাজ করিয়া, তুই কুনু কাম পারস নি? পারি না রে বন্ধু। তোর কেউ আছইন নি? আমার কেউ নাই, আমার কেউ নাই। আচ্ছা, কান্দিস না, ভাই, ভাই, ভাই। আইজকু আমার কেউ নাই রে ভাই। আচ্ছা, আচ্ছা, কান্দিস না, কান্দিস না, হুন, হুন, হুন। আমারও কেউ নাই, বুঝছস নি? বুঝছস নি? আমি স্টেশন বড় অইছি, হুন, আইজ থাকি তুই আমার বন্ধু, আমি তোর বন্ধু, ঠিক আছে? দুইওগে দরকার লাগলে রিক্সা চালাইমু, তারপরে হারাম খাইতাম না, ঠিক আছে? হালাল খাইমু, হ্যাঁ? আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আমি আপনারার মেহেদি খান ফাহিম মনাই মিয়া, অউ যে বিষয়টা তুলিয়া ধরলাম, চুর বাটপারি ধান্দাবাজি, যতটুকু পারছি আপনারারে দিয়া গেছি। কারণ অইছে কি, অনেক মানুষ আছে, চউখ আছে, কান আছে, মুখ আছে, তারপরে হে ভিক্ষা করিয়া খায়, অভিনয় করিয়া। এবং অনেক মানুষ আছে, তার শরীলর শক্তি আছে, হে ইচ্ছা করলে কাম কাজ করি খাইতে পারে, তারপরে কাম কাজ করি খায় না। হে করে কিতা চুরি, পকেট চুরি, এই সেই অতা করিয়া আমরা সমাজটারে নষ্ট করিলাম। অতার লাগি আমরা কইরাম, আল্লায় তুমার শরীলো শক্তি দিছইন, তনায় শক্তি দিছইন, তুমি ইতাইন হারাম না খাইয়া হালাল খাও। আপনারা সব ভালা থাকবা, সুস্থ থাকবা, আর মনাই টিভি ইউটিউব চ্যানেলটা সাবস্ক্রাইব করিয়া লগে থাকবা। ধন্যবাদ।